하지만 또 다른 모습에 나 살기 위해 몸부림치는 거 너 돌아보지마 내 인생 어떡해 나 보고 어쩌라고 모르는 걸 어떡해 제대결이에요 아 좋아합니다 아 좋아합니다 이익선 오하영 좋아해요 이게 웬일입니까 제대결이에요 자리해 주십시오 두 분 나가세요 아니 뭐 우승한 것처럼 좋아해 자 갑니다 이익선 오하영씨 다시 기회 왔어요 룰레 돌려주세요 금상현 홍콩하나씨 별들이 속은 데는 홍콩의 밤거리 나는요 꿈을 꾸며 꽃 파는 아가씨 그 꽃만 삼으시는 그리운 영란꽃 아 꽃잎처럼 사정스런 그 사람이면 그가 슬픔에 안겨 가고 싶어요 이윤신 성공 안녕하세요 아니 남의 실수를 좋아하지 말고 둘이 잘해요 남의 빨간 물 들어오면 야 왔어 왔어 야 왔어 이러지 말고 둘이 잘하라고 저희가 잘하는 것보다 저쪽이 틀리는 게 좋을 것 같아요 이게 빨라요 이게 빨라요 자 룰레 돌려 주세요 멈춰 멈춰 초화문 1함에 다시 한번 좋은 노래예요 망치면 안 돼요 박혜진씨 망치면 안 돼요 이 노래 네 아주 위헌히 만나 슬픔만 안겨준 사랑 내 마음속에 작은 촛불이 돼요 보고 싶어질 때면 두 눈을 감아 버려요 소리 질러 불러 보고 싶지만 어디에선가 당신 모습이 다가오는 것 같아 이제 견딜 수 없어요 이 밤을 이 밤을 다시 한 번 당신과 보낼 수 있다면 이 모든 이 모든 내 사랑을 당신 깨드리고 싶어요 박희순 박희순 좋은데요? 박희순씨 좋은데요? 매력적이야 매력적이라고요? 네 난 좋은데 이렇게 쓸데없이 진지할 일이에요? 개그맨들 무시하는 거예요? 아니 창법이 독특하네 이 밤을 이 밤을 꼭 으짜를 붙이는 앞에 굉장히 뇌는 야한 사람이에요 자 갑니다 룰렛 돌려 주세요 멈춰 세리필터 낭낭 고양이 오하영씨가 깜고 눕혔어요 집중하세요 약간 그러고 보니까 얼굴이 고양이 같아요 아 진짜요? 강아지입니다 내 두 눈 밤이면 별이 되지 나의 집은 뒷골목 달과 별이 뜨지요 두 분 택시 5 6 6 8 감사합니다.